섹션 1 오른발 사이드 샷셋 사이드 투게더 사이드 왼발 사이드 샷셋 사이드 투게더 사이드 오른쪽 사분의 일 재즈 박스 턴 크로스 왼발 사분의 일 백 오른발 사이드 왼발 포드 섹션 1 카운트 1&2 3&4 5 6 7 8 섹션 2 오른발 부탁보고 크로스 사이드 리커버 왼발 부탁보고 크로스 사이드 리커버 4분의 일 다이아몬드 삼바 다이아몬드 스텝 크로스 사이드 백 백 사이드 포드 섹션 2 카운트 1&2 3&4 5&6 7&8 7&8 섹션 3 오른발 삼바 비스크 사이드 백락 리커버 왼발 삼바 비스크 사이드 백락 리커버 오른쪽으로 4분의 3 미틀 러닝을 하세요 오른발이 4분의 1 포드 왼발 8분의 1 포드 오른발 다시 8분의 1 포드 다시 왼발 8분의 1 포드 오른발 8분의 1 포드 왼발 8분의 1 앞에 섹션 3 카운트 1&2 3&4 5&6 7&8 섹션 4 오른발 포드 트리플 스텝 포드 together 포드 왼발 back triple back together back 오른발 사이드 망고 왼발 사이드 망고 섹션 4 카운트 1&2 3&4 5&6 7&8 풀 카운트 1&2 3&4 5&6 7&8 1&2 3&4 5&6 7&8 1&2 1&2 3&4 5&6 7&8 1&2 3&4 5&6 7&8 7&8 7&8 7&8 1&2 3&4 5&6 7&8 7&8 7&8 8&8 7&8 7&8 8&2 8&8 8&9 9&9 9&10 9&8